กราบสบายดีเด้อแม่เอฟซี ทางฝั่งลาว ฝั่งไทย ทางต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทงอีกแล้วเนาะ มื้อนี้ก็ทางน้องทงก็มาหาหน่อไม้พ่อแม่พี่น้องเอ้ย มาหาทางหม่องเก่านี่แหละเนาะ หม่องที่ทางน้องทงเคยมาหาตอนที่เต็มกะตาเนาะ ทางน้องทงเอาตอนนั้นก็เอาบ่อันนั้นเนาะ เอาบ่เบิดพ่อแม่พี่น้องเอ้ย เพราะว่ามัน ใหญ่ๆ ตอนนั้น มันเต็มกะตาก่อนมื้อนะ ก็เลยพากันพอก่อน มื้อนี้ก็เลยมาใหม่ มาก็เอาสอบมาพร้อมรอบนี้ แต่ว่าหน่อไม้อันนี้นะ มันยังน้อยเนาะ ถ้าว่าหน่อไม้หน่อใหญ่ได้เฮ็ดหน่อไม้ส้มได้ อันนี้หน่อไม้มันหากะเกิดใหม่นี่ มันเปื่อยเพิ่นว่า ถ้าหน่อไม้หน่อบ่ยาวแล้วมันสิเปื่อยเนาะ เฮ็ดหน่อไม้ส้ม น้องลินไปใส่เด้เนาะ จะมาเอาหน่อไม้ บ่แม่นน้องลินเพิ่นไปหาทางนั้นบ่ เอา ตอนนี้ทางซากำลังสับหน่อไม้เนาะ ใส่กะตานะ ตอนนี้กำลังสับหน่อไม้เนาะ เอา ไปถือกะตาไปยังน้องละน้อย กะปะไว้นี่กะตานะ ไป เอาหน่อไม้ข้างคุณเลย ตอนนี้เอา สบายดีเด้อ ผู้หน่อไม้เต็มกอเลยเนาะ ผู้ ป้าโท เอาให้แม่เอฟซีเบิ่งแหน่ ผู้ น้ำก็ ป้าโท ผู้เต็มเลยเนาะ ป้า มา มาเลยพี่ มาพี่ น้ำก็ น้ำก็ เบิ่งเลยผู้ ป้าโท มีแต่หน่อใหญ่ๆ เนาะผู้ ป้าโท ทางน้องสาวเราสะออนแฮงเนาะผู้ ป้าโท เต็มกอเลยเนาะ สีสรุปสลาบเลย โอ้ อ่ะ สิสับหน่อไม้นะตอนนี้กะบ่ฮู้นะว่าสิได้หลายปานใด น้องลินเพิ่นยังไปถ่ายเบ้าเนาะ นี่เลยเนาะ ขาวนี่ ไปสับข้างดู โอ้ย อ่ะ สับเลยเนาะ สับคนเดียวเนาะ ให้ทงจับกล้องให้ ก็สิสับซ่าแน่ ป้า กอหนึ่งสิมีจักหน่อเด้เนาะ ถ้าเบิ่งเนาะ ไหนดิ น้อยๆ ใหญ่ๆ สับไปเลยเนาะ สิเอาไปฝากน้องแลนำ น้องแลเพิ่นไปเฮ็ดเวียกเนาะ หลายๆ คนก็ถามหาน้องแล เพิ่นไปเฮ็ดเวียกเนาะ เอาให้เบิดเลย บ่ต้องให้เหลือเนาะ นั่งยังย่อหลายมันก็เจ็บแข้งเจ็บขาเนาะ ไปท่องพุ้น สองกองมาเลย นี่ยังก็สองกอง ให้สองกอง สองกอง อ๋อ จกเอาน้องลิน ทางนั้นนะ เอา นี่ โอ้ หน่อใหญ่แฮง ป้า ก้อนนี้ได้สี่ห้าหน่อนะบ่ตัวนี้ สับขึ้นไปขึ้นไปนะคะ น้องสาก็สับบ่แม่นเนาะ นี่เลยเนาะ มาเก็บใส่กระตาน้องลิน ได้หลายแฮง เดี๋ยวเนาะ แหนงมันอะ ก้อนหนึ่งได้ 10 หน่อเพื่อนนะท่องเนาะ ไอ้ท่องอะ แกนแดนได้ลงมาเนาะ มันแกนแดน แกนแดนคือหยัง คือหยังล่ะแกนแดน มันแมง โอ้ย นี่ อ่ะ ไป เอา คือว่าเกาะมาสองหน่อ แมงไป แมงมันเนาะ เอาแมงมันนำ แมง แมงตัวนี้ อ่ะ เอากันไป แมง ไป ลงน้ำเลย ลงยากเลย อ่ะ โดดเนาะ โอ้ อ่ะ ตอนนี้ก็เห็นหน่อไม้แล้ว มันสับยากเลยตัวนี้ พวกเม็ดนะน้องลินก็ดึงเอา เรียบร้อยเนาะ มันสับยากก็เลยได้หน่อยเดียว เก็บมาน้องลิน เออ น้ำคนเดียว หาคนนั้นก็ได้ ไม่ใช่จะเป็นไง ป้าเด้ หน่อใหญ่เทิงๆ นี่นะ นี่ นี่ นี่คอยเห็นเงามัน มันแข็งบ่ มาจะแข็งนะ เอาเทิงแน่ก็ได้ เพราะมันแข็ง ไป มันเป็นอะไรมันนี่อีกเนาะ ลมๆ หน่อยนะมันเนี่ย แม่น น้องลินจับเร็วๆ ๆ ๆ ไปทางนี้ จับเร็วไปทางนี้ จะสิได้หน่อไม้หน่อหนึ่งเบิ่งเอาเด้อนี่ เนี่ย มันมีหนามเนาะ กอหน่อไม้นี่มีหนาม ยังแข็งอยู่บ่ บ่ มันเข้ายาก ว่าส่งเปียกเบิดบ่ เอาอย่าหักเนาะ โอ้ย ก็ได้ว่าไม้หักซั่นน่ะ เอาไม้หัก เออ ก็ได้ว่าเสียมหัก โดยเนาะ ได้แล้ว มันก็สิมาซาปะ มันก็สิซานี่ เอาแหน่มันนะ ไม่ก็จะก็ทำไมสับขาดเรียบร้อยแล้ว ปะเสียมใหม่เลยค่ะ เนี่ยเอาเอง มันก็สิยากเลย นี่ทางน้องสาก็ออกมาฮอดนอกทางแล้วเนาะ โอ้ ให้ทางทงเมือก่อนเนาะกับน้องดิน ทางน้องสาก็นั่งท่าเพิ่นอยู่นี่เนาะ เพิ่นเมือเอารถจักรเนาะ หาหน่อไม้ก็หาได้พอแกงเนาะ อันนี้ก็สิเป็นเส้นทาง มข เนาะพุ้น ช่วงนี้ทางน้องสาก็บ่ได้ลงคลิป บ่ได้ค่อยลงคลิปเนาะ เพราะว่ามาเตาถ่านสัญญาณเน็ตก็บ่ดีเนาะ ลงคลิปเพื่อสิได้ก็เบิดมื้อพุ้นแหละเนาะ โอ้ อันนี้ก็สิเป็นป่าเห็ดเนาะ ทางน้องสาก็มาหาเห็ดตอนน่ะก็อยู่นี่แหละเนาะ ที่ว่าได้เห็ดปวกเน่านะ นี่ ทางไปเฮาเนาะ หาหน่อไม้ก็ได้หลายแฮงเนาะ ได้พอแกง ให้อ้ายทงกับน้องดินเพิ่นเอาเมือก่อนเนาะ โอ้ หาหน่อไม้แล้วก็สิออก พากันไปตัดฟืนเนาะ มื้อคืนนี่ก็มาบั่นฟืนจนดึกเลย โอ้ ทางน้องสาก็บ่ได้ลงคลิป ก็ต้องขอโทษขออภัยทางแม่ FC เบิดสู่ผู้สู่คน อยู่เตาถ่านสัญญาณเน็ตก็บ่มีเนาะ อยู่เฮือนสัญญาณเน็ตมีก็สิได้ลงคลิปหลายแหน่เนาะ อยู่เตาถ่านมันก็สิลงคลิปยากแหน่ เพราะว่าสัญญาณก็บ่มีเนาะ หลิ้นโทรศัพท์ก็บ่ได้ สัญญาณก็บ่มี ทางน้องสาก็บ่ได้ค่อยถ่ายคลิปช่วงนี้ เพราะว่าเข้าป่าตัดฟืนเนาะ ตัดฟืนไว้เทื่อละเล็กเทื่อละน้อยเนาะ เพราะว่าเข้าป่าตัดไม้น่ะ เพิ่นบ่ให้ถ่ายคลิปเนาะ ทางน้องสาก็เลยบ่ได้ถ่ายคลิปตอนเข้าป่าตัดไม้เนาะ ไปหาเห็ดมื้อน่ะก็ได้พอแกงเนาะ เพราะว่าก็แกงกินตอนแลงเนาะ เห็ดก็ออกอยู่ใกล้เถียงพ่อเฒ่าเนาะ ออกอยู่ใกล้เถียงพ่อเฒ่า เห็ดก็อยู่หัวเถียงเพิ่นเนาะ ก็พอได้เก็บแกงอยู่ ไปเอาสามคนเนาะ เพราะว่าทางป้าบนเพิ่นเห็นแล้วก็เพิ่นอยากให้เฮาได้กินนำเนาะ เพิ่นก็เลยไปเอิ้น บังเอิญเอื้อยดวงแล ทางน้องสาก็อยู่ในหั้นเนาะ กับอ้ายทงก็เลยไปเก็บนำกันมื้อน่ะ เห็ดก็หาหน่อไม้ไปก็เห็ดหน่อไม้ทงเนาะ ทางน้องสาก็เห็ดหน่อไม้ทง หาไปก็เห็ดได้ประมาณเก้าทงแล้วแหละ หน่อไม้น่ะ ได้หลายก็แบ่งให้แม่นำ พอได้ต้ม แล้วก็น้องแลเนาะ มื้อน่ะก็แบ่งให้น้องแลพอได้ต้ม โอ้ บรรยากาศตอนเที่ยงๆ เนาะ หาหน่อไม้ ฝนบ่ตกก็หน่อไม้ก็บ่ได้ค่อยออกเนาะช่วงนี้ เพราะว่าฝนหยุดตกละ หยุดตกประมาณหนึ่งมื้อสองมื้อนี่แหละ เพราะว่ามันตกแต่ตอนแลงเนาะ มื้อวานนี่ก็ตกเนาะตอนแลง ตกค่อยๆ เนาะ แล้วก็เซา อันนี้ก็สิเป็นเส้นทาง มข เนาะ โอ้ เส้นทาง มข หาหน่อไม้ไปแกงกินกับข้าวเนาะ เฮาก็หากินไปตามธรรมชาตินี่แหละ เฮามีส่ำใดเฮาก็กินส่ำนั้นเนาะ ไม้ก็จ้างรถเพิ่นเนาะ รถเพิ่นก็ต้องได้จ้าง นี่เลยเนาะ บรรยากาศ ยามเที่ยงๆ ก็สิพากันไปตัดฟืนเนาะบัดนี้ ก็สิไปเตาถ่านแล้วก็สิพากันไปตัดฟืนเนาะ เพราะว่าทางอ้ายทงกับน้องลินเพิ่นก็ย่างไปก่อนเลยแหละ เดี๋ยวทางน้องสาก็ย่างไปตามหลังแล้วเนาะ โดยเอาบัดนี้ทางน้องสาก็สิได้จบคลิปไปเพียงเท่านี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสุผู้สุคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสุผู้สุคน ทางน้องสาสิขอตัวลาเพียงเท่านี้ ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย